기본 편집기구는 요게 100원이거든요. 그러면은 기본 편집기 구매해줍시다. 스토리 간 다음에 편집집에 대충 여기에 놓고요. 위로 가봤는데 대충 위에 뭐 있어? 아, 다른 편집기구나. 나 지금 내가 아니지 300원이 지금 없어요. 지금 300원이 필요한데 없어가지고 레고 어디 있어? 지금 300원이 필요해가지고 300원 없어가지고 300원을 일단 벌고 이렇게 해야 될 것 같아요. 초단이라서 좀 오래 걸릴 것 같거든요. 대충 이제부터 2분만 기다리면 되거든요. 초보 편집기 좀 더 삽시다. 배치, 그런 다음 배치 됐다. 이제야 좀 빠르네거든요. 좀 이제야 편해졌는데 속이 조금 이따가 잠깐만요. 그래서요. 영상 찍는 거 잠깐만. 이거 먹을 건데? 알겠어. 300원이다. 이제야 초보 편집기 샀고 스토리에 갑시다. 초보 편집기에 대충 여기에 배치하면은 이제야 조금 된 것 같죠. 돈이 지금 이 정도 있으니까 초보 편집기 더 살게요. 편집기 하나 더 소리 간 다음에 편집기 간 다음에 초보 편집기
아, 품절됐어? 아하. 그러면 고급 편집기 사봅시다. 고급품 편집기가 750인가 그렇거든요. 750원 좀 모을게요. 오케이. 이게 750. 아, 600이가 뭐다. 됐고요. 스토리 간 다음에 고급 편집기를 여기쯤 해볼까? 그렇지, 이게 좀 빨리 올라가죠. 잠깐만요. 여기 머리카락이부터 어땠다. 고급 편집기 이 정도면은 고급 편집기 하나만 더 사도 될 것 같거든요. 오케이, 여기에서 산 다음 스토리 간 다음 여기에 놓자. 와, 진짜 이게 좀 빨리 가는데. 이제 좀 빨리 오지. 얘는 중간 편집기 살 거와 3,500원이거든요. 중간 편집기가. 지금은 1,500원밖에 없어가지고. 뭐야 이게? 플라밍고, 미스터 비스, 크리크래프트, 스케치, 웬키박스? 아, 이거까지는 모르거든요. 스케치 웬키박스. 딴 건 다 아는데. 그러니까 수입이 한 번에 하나에 하나, 초당 곱하기 2연금 20% 진행 한다고 하거든요. 3,500 모아보자. 자, 곧 된다. 거의 반쯤 했으니까 곧 된다. 이게 뚫리네요. 이게 딱 고급 편집기. 아, 품절됐어?
일단 1000만 더 모으면 되는데, 아니, 조금만이 아니라 1000 정도만. 본 다음 스토리 간 다음 와 쫙쫙 들어오는데 실수로 고급 편집기 했거든요. 괜찮아요. 지금 이게 있기 때문이죠. 스토리 간 다음에 공세에 놓고 비닐이 가득한 바닥에 그냥 둘 수도 없고 이럴 때마다 부처님은 잠이 오십니다. 미국 사람과 자기 상태한 장애를 진단받은 사람은 여기서 생존하는 분이 많습니다. 이제부터는 별투 편집기로 될 거니까 편집기를 여기 쫙쫙 들어오죠. 맞지? 얘는 비싸니까 나중에 사기도 하고 아니면 환생 크리스틴 플러스가 필요해. 야, 1층을 어떻게 높이는 거야? 야, 내 스토리로 간다.
그리고 이제 중간 편집기를 여기에 놓아주고 이게 좀 내가 삼촌 품질? 그럼 어쩔 수 없이 별투 편집기를 사게 되네요. 얘는 왜 뮤비 편집기 엄청 많아? 이거 구독자 몇 명이야? 2600. 대충 3,000명대 정도에서는 구독자 10만 명에서는 이런 걸 한다고 보시면 되는데 맞나? 중간 편집 품절이구나. 저는 뭐 근데 저가 2층에서 하는 법은 몰라가지고 스토리 중간 편집기 개고 왔거든요. 지금 바로 이걸 하는 걸 보니까 제 결정이 저 2층을 쓰는 법이 근데 지금 뭐 2층이 중요한 게 아니고 편집기나 사자 그게 중요한 게 아니고 그냥 계속 저기 위에 올라가는 건데 뭐 어떻게 올라가요? 뭘 위에 보하는 거? 응? 분명 있어. 중간 편집기가 여기에 두고
저 지금 쫙쫙 들어오거든요. 더 쫙쫙 들어오기 위해서 하나 더 구매해주고 스토리 그러는 거지. 저 이제 초당을 잠깐만요. 이제 초당 100거든요. 진짜 빨리 누워서 고급 편집기도 사줄게요. 갤투 편집기는 고급은 이거고 여기 못 넣네. 잠깐, 지금 저의 행동이 올바르지 않을 수도 있거든요. 꼭 이래야만은 하지 않습니다. 조금만 더 안 좋은 편집품을 사면 안 된다는 것이 있는 건 아니니까. 그게 저는 초보 편집기를 살건 1, 3, 6? 이건 너무 안 좋아가지고 이렇게 사면은 쉽게 이제 75K를 사야 되는데 바로 자풍절이네. 일단 그게 문제가 아니고 갤투 패드지.
2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 16. 그러니까 완전 빠른 거예요. 만 됐으니까 사고. 만 반복을 하면 이젠 좀 새로운 도전을 해보죠. 30K의 편집 기회, 아니 30K의 편집 기회 하는 게 이걸 한번 해보도록 하겠습니다. 일단 기다립시다. 잘 하고 있는 것 같은데. 와우. 와우.